슈퍼 플라 지금 내 기분은 슈퍼스타 공격만 하지 말고 너의 삶을 꾸며 가 안녕하세요. 예 안녕하세요. 아 제가 알기로는 블락비 원영 멤버 졌다고. 아 네. 그럼 지코랑도 잘 알겠네요? 물론이죠. 완전 잘 알죠. 원래 민호랑 한혜 형이랑 저랑 나머지 두 명이랑 같이 다섯 명이 블락비였어요. 네네. 즐겁게. 들어볼까요? 렛츠 겟잇! 렛츠 고! 렛츠 고! 렛츠 고! 오케이. Yeah. 네가 나 알아? No. 네가 나 알아? No. Yeah. 밝아져 있는 형들이 내게 말해네. 너는 잘 아는데 색깔이 없네, man. 너나 이보존한 세월이 가면 비바라겠지만 비바를 적힌 미칠에 가면 난 그땐 네 얼굴에 데리고 XXX 쓸 거야 내가 거길 발견했다며 네 안의 비밀의 화원. Yeah. 난 내 걸 지키는 반면에 척을 하지 않아 바꿔 말해 캐릭터 만들기에 관심하러 마 마이 랩몰라 무 랩을 하라고 뮤지컬 할 거면 대하항로로 가라고 나 여기엔 나올지 몰라 내 팔로알토 그만큼 인생이라 아무도 모른다고 그러니 내 삶에 짤떼들이 밀지마 섞이려고 하지마 I don't wanna mix down Hey! It's good. Old pass. Woohoo! Nice work! Kill this s**t! 타는 flow가 색달라서 되게 좋았어요. 나는 이렇게 탔을 텐데 라고 생각하고 있었는데 전혀 예상치 못한 flow가 나오니까 되게 신선했어요. 알아봐 주셔서 감사합니다. 축하드려요. 축하드려요. Oh! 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 Hello! Hello! 평소에 동경하고 좋아했던 래퍼들이 저한테 너무 잘한다고 해주니까 뭔가 이게 진짜 궁금한 것 같고 아 이상해 기분.